마지막 별풍이에요 이런데 고맙습니다. 5개 4개 고마워. 잊었니 날 잊어버렸니 그 수많은 추억들은 잊어버렸니 가슴은 널 향해 팔 벌려 왜 엄친아 무슨 잘못했길래 저렇게 벙어리를 먹는 거야? 응? 이유가 뭐야? 제 벙어리 먹는 이유가 제가 그렇게 잘못한 애예요? 추억이 점점 빛바래가며 플라워 고마워. 너와 거닐던 길에 우두커니 서 지우고 제가 나 막 욕했어 이러는데 엄친아님 제 목소리 들리시죠? 엄친아님 매너 채팅하면 더 이상 벙어리 안 드릴 테니까 팬분들이랑 매니저 분들한테 비매너 채팅하지 마세요. 원래 그 팬이나 매니저 욕하고 그러면 다 강템이 블랙이거든요. 이제부터 안 하면 용서해줄게요. 킥뷰 줬다면서 거짓말쟁이에요 이러는데 뭔 소리 하는 거야. 다 보냈어 아까. 내가 뭐 이거 거짓말투 이런 거 같다. 야 너처럼 말하고 두 개 받은 애 있어. 다시 봐봐. 선물하면 가서 보라고. 내가 왜 거짓말 쳐. 이게 뭐라고. 체리가 한국 고마워. 막 내가 보냈는데 선물함 가서 봐야지. 뭐 뿌또 너는 그런 것도 모르면서 나한테 거짓말 친다고 하니? 저 자러 가려고 하면 왜 자꾸 화내요? 못 가게 하려고. 내가 갑자기 화내고 그러니까 못 가겠지. 옷이 자꾸 이렇게 돼. 옷이 이렇게 꾸겨져. 아까 킥빛 뿌리고 스티머. 나 근데 너무 추워. 방종해도 될까? 나 방종하고 내일 낮에 오면 안 되나? 플라 잘가. 너무 고마워. 사랑해. 그니까 엄친아 그만해. 반말하지 말고. 그럼 이제 안 줄게. 뒤에 두루마리 휴지 상상 말도 안 했는데 저거 우리 수컷 고양이가 저렇게 했어요. 진짜 또 이 새끼 또 고춧값 하네. 찌리가 한 개 고마워. 보이세요? 제가 오늘 잠 안 자고 모은 뭐지? 큐브들이에요. 수많은 추억들은 잊어버렸니 가슴은 널 향해 팔 벌려 오늘도 간신히 버티고 있는데 이전이 날 잊어버렸니 아직 나 오늘 S 힐링 뜨면 기분 개좋음 이러는데 S 카드가 어떻게 떠? 대박. 그게 어떻게 떠? 나 지금 카드팩 30장짜리 2개 와가지고 카드 60개에다가 골드랑 다이아 오고 카드 토탈 70장. 나 그거 안 해. 프리미엄 뽑기 안 해. 그지 같은 거 나와서.
치리 한 개 고마워. 그리고 지금 행운 아이템 오픈하고 있어. 슈, 슈, 슈. 뭐지? 뭐야, 이게. 기대하게 만들고. 별거 아니야. 쓰잘데기 없는 거. 와, 질문엔 답도 안 해주고 마블한 거 아니거든? 마블 열어본 거거든? 게임 한 판도 안 했어. 나는 혼자서 잘 논다기보다는 혼자 시간을 되게 잘 보내죠. 그러니까 저는 막 주변에 사람 없거나 외로움을 안 타고 그냥 혼자 보내는 거 되게 잘하죠. 근데 그렇다고 막 되게 신나게 잘 놀고 저 새끼 진짜 혼자 잘 논다 이런 건 아니고. 마른 남자? 마른 거가 두 가지 타입 있잖아. 선천적으로 먹어도 살이 안 찌는 씹멸치랑 모델처럼 섹시하게 마른 게 있잖아. 왜 그렇잖아. 뚱뚱한 것도 그냥 씹돼지처럼 뚱뚱한 거랑 잠깐만 아파. 아파. 너무 아파. 이렇게 사람이 되게 있어 보이게 뚱뚱한 거. 얘 진짜 아파. 진심 되게 아파. 이 새끼 발톱 다 뽑아버리고 싶어. 체리 한 개 그만. 그 고양이 발톱 제거 수술 있잖아. 내가 그런 건 솔직히 진짜 싫어하거든? 근데 그런 거 있잖아. 마음이 얘도 발톱 없었으면 좋겠다. 근데 절대 이런 걸 하고 싶진 않은데 예전에 보여줬었는데 보이시죠? 얼마나 아플까. 발톱 다 없애버렸어. 이거는 거의 그거지. 강아지 못 짖게 만드는 거랑 똑같은 거지. 강아지 못 짖게 한 거랑 똑같은 거지. 이거 이렇게 잘라내고서 성대. 내가 아는 내 아는 사람은 아니고 내가 주변에 이웃집에 성대 결절한, 성대 수술 시킨 강아지가 있거든요. 근데 그렇다고 못 짖는 게 아니에요. 이런 거 알지? 그니까, 멍! 이래야 되잖아. 멍! 이게 못하고, 막 이래. 좀 이상해, 셀리 감기구만. 아니, 불쌍하고 이상해. 뒤에 강아지 숨 막히겠다. 이불 속서 못 나오네. 못 나온 거 아니고 안 나오는 건데요? 잠잘 때도 꼭 이불 덮고 자요. 밑에 아래 이불 덮고 자요. 근데 이렇게 저렇게 돼 있으면 그리고 사람들이 보통 제 이불 속에 푹 쓰고 있는구나 이러잖아. 근데 이렇게 가서 보잖아? 그러면 되게 신기해. 나는 분명히 이불을 이렇게 펴놨잖아. 근데 지가 막 이렇게 몸으로 움직이면서요. 이불이
밑에 한 장 깔고 자기가 그 사이에 들어간 거지. 사이에 들어가고 위에 덮고 그리고 얼굴 내밀고 자고 있어. 근데 사람처럼 자고 있어요. 저렇게 볼 때는 그냥 이불 이렇게 뭉퉁그린 것 같은데 막상 가서 보면 사람처럼 자고 있어요. 이렇게 고개만 이렇게 내밀고 위아래로 다 덮고. 중성화도 그래서 내가 싫어해가지고 중성화를 안 시키잖아. 나는 그러니까 인위적인 것 자체가 다 싫어. 사람도 제왕절개는 싫고 애기 낳을 거면 자연분만 모유 먹여야 되지 분유 먹이는 거 아니라고 생각하고요. 강아지도 중성화, 고양이도 중성화, 뭐 수술 이런 거 아파서 다쳐서 하는 거 빼고는 싫어해요. 근데 저도 그렇게 생각을 했는데 애들이 병에 걸릴 수 있대. 생식기 그 중성화를 안 해주면 자궁 무슨 뭐가 생겨서 죽을 수도 있더라고. 그래서 수술은 해줄 거예요. 해주는데 새끼 한 번만 낳고 해줄 거예요. 새끼 낳아가지고 여자로 태어났는데 사랑도 해보고 임신도 해보고 애도 나오면서 토끼 같은 자식 크는 것도 보고 그 다음에 수술하고서 죽는 거 아니야? 그래가지고 한 번만 애기 낳게 하고서 그냥 수술하려고. 먹방 아니야, 생방이야. 저 나이 비공개요. 시집 풀려 있어요. 강아지가 한 거야. 아, 고양이가. 보이죠? 아주 제 말하면 호랑이도 온다고. 양반은 못 됩니다. 앉아요. 자야지 졸려. 잔지 얼마 안 됐는데 졸려. 체리 한 개 고마워. 그냥 두시나요? 안 돼. 왜냐면 저 휴지 내가 버리는 거면 못하게 하는데 저거 다 쓰거든요. 그냥 이렇게 헤쳐진 것 뿐이지 저걸로 뭐 닦을 거 있으면 닦고 막 그러면 돼. 나 지금 시간 6시 18분. 오늘 낮밤 꼭 해줄 거야. 부담 주지 마. 잠 오면 잘 거야. 나 지금 잠이 우선이야. 근데 내가 요즘 불면증이라서 그러는 것 뿐이야. 엄마야. BJ님 안녕하세요. 레어닉이 아니야? 레어닉? BJ가 시윤닉인가? 인나님 안녕하세요. 근데 내가 나 좀 피곤해서 먼저 가도 될까? 정말 좀 죄송하네요. 오늘 좋은 모습 많이 못 보이고 방종도 막 일찍 하고 그러는 것 같아서. 근데 저 가도 될까요? 인나님 한 개 고맙습니다. 여자 화장빨이지 이러는데 저는 화장 안 한 게 더 낫대요. 화장 안 한 게 더 난 건 구라고 화장 안 한 것도 괜찮대요. 나 좀 미안해가지고 가도 될까? 여울님 피곤해하지 마요. 안 가도 괜찮아요. 그 무슨 말이야? 여울님 피곤해하지 마세요. 가도 괜찮아요. 이거 아니야? 안 가도 괜찮다니? 방송은 계속 하지만 피곤해하지 말라는 거야?
그게 무슨 말이야? 셰프님 한 개 고마워. 그게 말이야, 방구야? 말이야, 막걸리야? 어? 여블님, 피곤해하지 마세요. 안 가도 괜찮으니까. 설거지 2시간 시키고서 피곤해하지 마. 셰프님 오다하기 고맙습니다. 아니에요, 그게 아니고요. 알았어, 농담이야. 3D 프린터 제작 중인데 3D 프린터가 뭐야? 아, 그 프린터로 막 이렇게 3D 나오는 거 나도 선물해주세요. 프린터 좀. 나 복합기. 그러면서 셰프가 오다하기 오는 WH 오빠 유튜브 좀 봐주세요. 셰프님이 가지 마요 이러는데 왜 그래 갑자기 별풍선 막 오오오 선물하면 막 못 가. 사실 있잖아. 너무 춥고 눈 아파. 배도 고파. 이게 있잖아. 옷이 위아래로 짧잖아. 그래서 아니 지금 되게 그런 게 뭔지 알아? 내가 지금 담요를 이렇게 감싸잖아? 담요 이렇게 감싸면 다리가 겁나 춥고 담요를 이렇게 하면 팔이 겁나 추워. 아, 우리 셰프님이 6 더하기 6은? 고마워.